ދިވެހިރާއްޖޭގެ ތާރީހާ ގުޅޭގޮތުން އަބަދުވެސް ތަފާތު ވާހަކަތަކެއް އަންނަނީ ދެކެވެމުން. ބައެއް ވާހަކަތަކުގަ ސާބިތު ހިފޭ ހެކި ހުރި ނަމަވެސް، އަނެއްބައި ވާހަކަތަކަކީ މާބޮޑު ހަގީގަތެއް ހުރި ވާހަކަތަކެއް ނޫން. އެފަދަ ގޮތްގޮތަށް ވާހަކަ ދައްކާ ތަންތަން ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކެއްގާވެސް ފެންނަން އެބަހުރި. މުޅި ރާއްޖެ އެމީހަކަށްޓަކާ ފަހުރުވެރިވާ މުހައްމަދު ތަކުރުފާން ނުވަތަ އުތީމު ބަންޑާރައިންނަކީ ތިލަދުންމަތީގަ ހުރި އެންމެ އާސާރީ ތަންތަން އެ ބޭފުޅަކަށް ނިސްބަތްވާ ފަރާތް. ޕޯޗްގީޒުންގެ 17 އަހަރުވީ އަނިޔާވެރި ވެރިކަން ނިންމުމަށް މުހައްމަދު ތަކުރުފާން ކުރެއްވި މަސައްކަތާ ގުޅުންހުރި ގިނަ ހެކިތަކެއް އެމަނިކުފާނުގެ އުފަންރަށް އުތީމުންނާ އެކަން ކުރެއްވުމުގަ ބޭނުންކުރެއްވި ކަޅުއޮށް ފުންމި ބަންރަށްކަމަށްވާ ބާރަށުން ފެންނަން އެބަހުރި. މި ދެ ރަށުގެ ރައްޔިތުން، ހާއްސަކޮށް އުމުރުން ދުވަސްވީ މީހުން މި ރަށްތަކުން ފެންނަން ހުރި ބައެއް ކަންތައްތަކާ ގުޅޭގޮތުން ގަބޫލުކުރާ ގިނަ ކަންތައްތަކެއް އެބަހުރި. އެމީހުން ބުނާގޮތުގަ އޭގެ ތެރެއިން ބައެއް ކަންތައްތައް އެމީހުން ވަނީ ލޮލުން ދެކެ އަތުން ހިފާފަ. މި ޕްރޮގްރާމްގަ މި ބަލާލަނީ އުތީމާ ބާރަށުގެ އުމުރުން ދުވަސްވީ ބައެއް މީހުންގެ ތަފާތު ހައިރާންކުރުވަނިވި ވާހަކަތަކަށް. 800އެއްހާ މީހުންގެ އާބާދީއެއް އޮތް އުތީމަކީ މުހައްމަދު ތަކުރުފާނަށްޓަކާ އެންމެ ބޮޑަށް ފަހުރުވެރިވާ ރަށް. އެ ފަސްގަނޑަކުން އެ ތަކުރުފާނު އުފަންވެ ތުއްޕުޅު ދުވަސްވަރު ހޭދަ ކުރެއްވީވެސް އެރަށުގަ. އެހެންކަމުން އުތީމް ގަނޑުވަރަށް އެމީހުން ދީފާވަނީ އާދަޔާ ޚިލާފް ލޯތްބެއް. މުހައްމަދު ތަކުރުފާނުގެ ގެކޮޅު އުތީމު ގަނޑުވަރުގެ ގޮތުގަ ރައްކާތެރިކޮށް ބަލަހައްޓަނީ އެހެންވެގެން. އުތީމް ގަނޑުވަރުގަ ހުރި ބައެއް ތަންތަނާ ގުޅޭގޮތުން ވެސް ތަފާތު ގޮތްގޮތަށް ވާހަކަ ދެކެވެމުންދޭ. އެގޮތުން އެންމެ ބޮޑު ހިލާފެއް އުފެދިފާވާ އެއްޗަކީ ގަނޑުވަރުގެ ދޮރުމަތީގަ ބަހައްޓާފަވާ އެއްހިރިވަޅު. ލެއްގި ވަޅުގެ ގޮތުގާވެސް ގިނަ ބަޔަކު ކިޔާ މި ވަޅަކީ ހަމަ ހަގީގަތުގާވެސް ލެއްގި ވަޅެއްކަމަށް ބުރާރު މުހައްމަދުފުޅު ލިޔެފާވާ މުހައްމަދު ތަކުރުފާނު ވާހަކައިގާވެސް ވަނީ ފާހަގަކޮށްފަ. އަދި ކުރީގެ ބައެއް މީހުންވެސް ބުނަނީ މި ވަޅު ލެއްގި ކަމަށް ބުނާ އަޑު އަހާ ކަމަށް. މިހާރު ވަޅަކީ އެއީ ބޮޑުތަކުރުފާނުމެން ހުވަދޫ ވާދޫ ކުރި ދަތުރެއްގަ އެދުރުކަލޭފާނު ގޭ ދޮރުމަތީގަ އެދުރުކަލޭފާނު ތައްޔާރުކޮށް ހުރި ވަޅެއް އެއީ. ދެން ބޮޑުތަކުރުފާނު ވިދާޅުވި ތިމަންނާއަށް މި ވަޅު ބޭނުމޭ. ދެން އެދުރުކަލޭފާނު ގެންނެވި ވަޅު ގެންދެވޭ ގޮތަކަށް އަޅުގަނޑު ވަރިހަމަ ގެންދިޔަކަސް. ދެން ކޮންމެއަކަސް މި ވީގޮތަކީ ވަޅު ކަޅުއޮށް ފުންމިއަށް އަރުވާގެ ހުރި ހުރާ މި ވީގޮތަކީ އެދުރުކަލޭފާނު ވެސް މުހައްމަދު ތަކުރުފާނުގެ ވަރުބަލަން އޭނަ ވެސް މަސައްކަތް ކުރި. އޭނަ ކޮންމެއަކަސް ހެދި ފަންޑިތަޔަކުން ވިއްސާރާގެ ޖެހުނީ. ވަރަށް ގަދަވި. ގަދަވެގެން ގޮސް ވާދޫ ކަނޑަށް ވަޅު އެއްލާލެވުމުން ވިދާޅުވި އެމީހެއްގެ ހައްގެއް ވިއްޔާ އެމީހަކަށް ލިބޭނެ. ކޮއިފުޅާ ހަސަނާއި ވަޅު އެއްލާލާރި. ވަޅާއިގެން ނުދެވޭނެ. ދެން ވަޅު އެއްލާލެވި. ވަޅު އެއްލާ އޮއްވާ ދެން މި ވީގޮތަކީ އުތީމަށް އެ ވަޅު ލެއްކި. ލެއްކީމަ ދެން މާލެއަށް ޚަބަރުކޮށްގެން ހަސަން ތަކުރުފާނު އައިސް ވަޅު އެތާ ބެހެއްޓެވި. މިހާރުވެސް ފެނުގާ އާދަޔާ ހިލާފް މީރުކަމެއް ހުންނަ ވަޅަށް ކިޔާ އަނެއް ނަމަކީ ހަތް ރުނބާ ވަޅު. ސަބަބަކީ ވަޅުދިޔަ ހިއްކާ ކޮންމެ ފަހަރަކުވެސް ނެގެނީ ހަތް ރުނބާގެ ފެން ކަމަށްވާތީ. އެ ވަޅުދިޔަ ހިއްކުމަށްފަހު ގަނޑުވަރު ތެރެއަށް ފެން އެޅުމަކީ އޭރުވެސް އަދި މިހާރުވެސް ކުރާ ކަމެއް ނޫން. ގަނޑުވަރުގާ ހުންނަ އުނދޯލިކޮޅު އަމިއްލައަށް ހެއްލޭ ވާހަކަޔަކީވެސް މަޝްހޫރު ވާހަކައެއް. އުނދޯލި ހެއްލޭ ކަމަށް ކުޑަބެ ބުނި ނަމަވެސް ހެއްލޭ ގޮތެއް ބުނަން އޭނާޔަށްވެސް ދަތި. މިހާރު އެކަންކަން ވާގޮތަކީ އުނދޯލިވެސް ހެއްލޭ. އެ ދެން އެކަން އެއީ އެހެން ގޮތަކަށް ދޫކޮށްލަން އެ ވާހަކަ. މިހާރު މިސާލަކަށް ބަލާއިރު އަޅުގަނޑުމެން މި ގަނޑުވަރު ދައްކަން މި ދަނީ. ދާއިރު ވާގޮތަކީ މިސާލަކަށް އެކި މީހުން އެކި ފަހަރު ދާނެ. ގޮސް އުނދޯލީގަ އަތްލާފަ އަތްލާލީމާސް ހެއްލިދާނެ. ނޫނީ އަސްލު ގޮތަށްވެސް ހެއްލިދާނެ. އެކަން ނޭނގޭނެ ބުނާ ދޭކަށް. އެއީ މިހިންނޭ އެ ވަނީއެކޭ. އެ ހެއްލޭ. ނަމަވެސް ހަސަންބެ ގަބޫލުކުރަނީ އެއީ އަމިއްލައަށް ހެއްލޭ އުނދޯއްޔެއް ނޫން ކަމަށް. ނުކުރެވޭ. އެއީ އަޅުގަނޑަކަށް އެނގިގެންވާ ކަމެއް ނޫން އެ. އުނދޯލި ދާންކޮޅު ހެއްލޭ އަމިއްލައަށް އެ އަޅުގަނޑު ނޭނގޭ ކަމެއް. އުނދޯލި އަމިއްލައަށް ނުހެއްލުނު ނަމަވެސް، ގަނޑުވަރު ތެރެއިން ހޯމަ ވިލޭރެއަކު ޒިކުރު ކިޔާ އަޑު ހަސަންބެއަށް ވަނީ އިވިފަ. 17 އަހަރު ވަންދެން ގަނޑުވަރުގާ މަސައްކަތްކުރި ހަސަންބެ ގަބޫލުކުރަނީ އެއީ އާދަޔާ ހިލާފް ކަމެއް ކަމަށް. އެއްރެއަކު ޒިކުރު ކިޔާ އަޑު އެހި. ހޯމަ ވިލޭރެއަކު. ޒިކުރު ކިޔަން ވަންނާނީ ތިން މިސްކިތުގެ ތިން މުދިމުންނާ ދެ ބަނޑޭރިންނާ. ވެރިން އަންނައިރަށް އެ ބަނޑޭރިން ތިބޭނެ އަލިފާން އަޅާ ތައްޔާރުކޮށް ހަދައިގެން. ދެން ވީގޮތަކީ ހިޔަރަކާ ވިލޭރި. ޚާދިމް މީހާ ދިޔައީ ގެޔަށް ދުންގަނޑެއް ބޯލަން. ގޮސް ތަންކޮޅެއް ލަސްވި. ލަސްވީއިރުގަ ޒިކުރު ކިޔާ އަޑު އަހަރުމެން ދެބަނޑޭރި މިތިބީ އެތާ ކައިރީގަ ވަރަށް. ދެން ޒިކުރު ކިޔާ އަޑު އިވެން ހެދީމަ އަހަރުމެން ގޮސް އެ ޚާދިމް މީހާ އެންގި. އެންގީމަ އޭނާ އައިސް އޭނާ ދޮރުމައްޗަށް ހުއްޓި ފާތިހާ ފަރިކޮޅު ކިޔާފަ އެތެރެއަށް ވަނީ. ވަދެގެން ގޮސް ދޮރުފޮތިގަނޑުގަ އަތްލާންދެން ކީ. އަތްލާފަ ވަނީ އެ ހުއްޓުނު ހިސާބު. ދެން ހުއްޓުނު ހިސާބުން ސަލާމް ޅެން ބައި ކީ. އެ ހިސާބުން ފެށިގެން ދެން ކުރިއަށް އަހަރުން އޮތް ބައި އަހަރުން ކީ. ގަނޑުވަރުން ވައްކަން ކުރަން ވަން މީހަކު މަރުވެފަ އޮތްކަމަށްވެސް ރަށު ތެރޭގަ ވާހަކަ ދެކެވޭ. ވައްކަން ކުރަން ވަން މީހާ ގަނޑުވަރުގަ މެދުގޭގަ އުޑުތިލަމަތިން މަރުވެފަ އޮތް ވާހަކަ ބުނަނީ. އެތާގަ އުޅޭނެ ބަބުރެއް. އިހުގެ މުސްކުޅިން ބުނާ ވާހަކައެއް. އެއާ ދިމާވީމަ ސަލާމަތެއް ނުވާނެ. ހަމަ މަރުވެފަ އޮތީ. ބޮޑުކަމު ދެވިފަ. ދެން އެތަނުން ނެރެގެން ގެންގޮސް އޭނާ ތާހިރުކޮށް ވަޅުލީ. މިކަމާ ގުޅޭ ލިޔުން ބޮޑުތަކުރުފާނުގެ ހަނދާނީ މަރުކަޒުގަ މިހާރުވެސް އެބައޮތް. ގަނޑުވަރުގަ އެންމެ އުސްކޮށް ހުންނަ ދިދަ ދަނޑި އަމިއްލައަށް ކޮޅަށް ޖެހުނު ވާހަކަވެސް ބައެއް މީހުން ދައްކާ. ނަމަވެސް އިންޓަވިއު ދިން ފަރާތްތަކުން އެ ވާހަކަ ގަބޫލެއް ނުކުރޭ. އެހެން ނަމަވެސް ހަސަންބެ ބުނީ އެއްވެސް ބާރެއް ނެތި ދިދަ ދަނޑި ބޮޑުގެ މައްޗަށް ލެނބިފަ އޮއްވާ ފެނިފަވާ ކަމަށް. ދިދަ ދަނޑި ބޮޑުގެ ކޮޅުމައްޗަށް މިހިން ބުޑުގަ އެއްވެސް ކަމެއް ނެތި މިހިން އޮއްވާ ދުށި. ނުއެއް ވެއްޓޭ. ދެން ކުޅުދުއްފުށިން 60 މީހުން ގެނެސްގެން ވާ ބައްދާގެން ތިރިކުރި. ނުލާކު ފަސޭހަ ރީއްޗަށް ތިރިވެއްޖެ. މުހައްމަދު ތަކުރުފާނުގެ އާއިލާ އުތީމު ދޫކުރައްވާ މަލިކަށް ވަޑައިގަންނަވަމުން ލެއްޕި ދޮރުކޮޅު އަދިވެސް ނުހުޅުވޭ. ގިނަ ބަޔަކު އެކަން ފާހަގަކުރަނީ އެ ދޮރު ކޮންމެވެސް ގޮތަކުން ތާށިވެފާ ހުރީ ކަމަށް. އެ ދޮރުކޮޅު ބަޑި ޖަހާފަވެސް ހުޅުވާނެ ކަމަށް ބުނެ ރަށަށް އެރި ޒުވާނާޔަށް ވީގޮތް އެ ރަށުގެ މީހުންނަށް ފެނިފާ ވާކަމަށްވެސް އެމީހުން ބުނޭ. އެއީ ގާތްގަނޑަކަށް މީގެ 10 އަހަރު ކުރިން. އެއީ މާލެން ދިއްދޫގެ ކުޅިވަރު ކުޅެން އައި ބައެއް ގުރޫޕެއް. ދެން އެމީހުން އައިސް ގަނޑުވަރު ބަލާލަން ވަންނަން ވެގެން އައި. އައިސް އެމީހުން މީހުން ފައިބަމުން ފައިބަމުން ގޮސް އެންމެ ފަހުން އެކަލޭ ފުންމާލަމުން ބުނީ ނުހުޅުވޭ ދޮރުކޮޅު ބަޑި ޖަހާފަސް މިއަދު ހުޅުވާނަން ކިޔާ ފުންމާލަން އައި. ދެން އެހެން އައިސް އެތާ ހުރި ކާނިގަސް ދުށީމެން. ކާނިގާ ހަމަވިތަނާ މީނަ ގޮސް ކަރުން ލޭ އަންނަން ފަށާ. ލޭ އައިސް ކުރިއަށް އެންމެ ފިޔަވަޅެއް ލޭ ނުދޭ. ދެން މި އޭގެ މީހަކު އައިސް މަ ކައިރީ ބުނެފި އޭރު އަޅުގަނޑު އުޅެނީ އޮފީހުގަ. އޭރު ގަނޑުވަރު ބަނޑޭރިއަކަށް ނޫން އަޅުގަނޑު އުޅެނީ. އޮފީހު ބަނޑޭރިއަކަށް އުޅެނީ. ބުނެފި މިތަނުން ފައްޖެހެންދެއް ދޭ. މަ މި ކީއްކުރާ އެއްޗެއް؟ ބުނި މިތަނުން މީހަކު އޮޑިއަށްލާން ވެގެން. ދެން ފައްޖެހެން ދިނީމަ އޭނދެއްލާގެން ގޮސް އޮޑިއަށްލާގެން އެ ދިޔަ ފުރައިން ދިއްދޫ ބަޑި ޖަހާފަ ދޮރު ހުޅުވާ. އޭނެ ގަނޑުވަރާ ހަމައެއް ނުދޭ ދޮރު ހުޅުވާން ކީ. އެއީ ތެދެއް ގިނަ ދުވަހެއް ނުވެ މަރުވެސް ވެއްޖެ. މީގެ އިތުރުން ގިނަ ބައެއްގެ ބުނުމާ ދެކޮޅަށް އެރަށަށް އައި ކަތީބަކަށް ވެގެން ދިޔަ ގޮތްވެސް ހަސަންބެ ވަނީ ޕްރޮގްރާމާ ހިއްސާކޮށްފަ. ކަތީބު އައީ މިރަށާ ބެހޭގޮތުން ކޮންމެސް ކަމެއް މަޝްވަރާއެއް ކުރަން އަތޮޅު އޮފީހުގެ މީހުން ގޮވައިގެން. އެމީހުން ދަތުރު ހުއްޓާލާފަ އޮއްވާ އޭނާ އަމިއްލައަށް ދަތުރު ފަށައިގެން މިރަށަށް އައީ. އަޅުގަނޑު ހުރީ ބާލަން ގޮސް، ހަރުގަނޑު ހިފައިގެން. ހަރުގަނޑު ކަރުއަޅުވައިގެން ބާލަން ގޮސް ހުއްޓާ ހަމަ ދިރުނބާކޮޅުގަ އޭނާ ހުރެ ބަހައްޓާފަ މައްޔާ ފަސްގަނޑުގަ ނުޖެހެން އޭނާ ފުންމާލައި. މިހާތަން ހިނގައްޖެ އަޑިއަށް ވަދެ. ދިޔަ ގޮތަށް ގޮސް މިކަކޫ މިދޭތެރެ ނިކުމެފަ ބިންދައިގެން. ދެން މަ ބުނި ވަރަށް ތަދުވިހޭ؟ ބުނި އާ ވަރަށް ތަދުވި. ކަކުލު ހުޅު ނެއްޓިއްޖެ. އެހެން ބުނި ޚަބަރު ކަނީ އޭނާ އެތި. އޭނާ ސަމަ އެހިނދު އެތާގަ ބާވާ އުފުއްލާލާފަ ރާޅެއް ނެތް މިހިން ވަރަށް މަޑުކޮށް އޮތް ދުވަހެއް. އޮޑިއަށް އަރުވައިގެން ގެންދިޔައީ ވަށަފަރަށް ބޭސްވެރި ކައިރި. އެއީ އިސް މިރަށުގެ ކޮންމެސް ކަމަކާ އާ ގުރޫޕެއް. ގަނޑުވަރު މަގޭ ކިޔާ މަގަކީވެސް އުތީމު މީހުން ހާއްސަ ގޮތަކަށް ދެކެމުން އަންނަ މަގެއް. ގަނޑުވަރު މަގުން ރޯމަސް ގެންދިޔުމާ އާއްމު ދިރިއުޅުމުގެ ބޭނުންތައް ކުރުން ދާދި ފަހަކާ ޖެހެންދެން އެއްގޮތަކަށްވެސް ނުކުރާ ކަމަށް ބުނެވޭ. އަދި އެ މަގުގާ ދޯނި ފަހަރުވެސް ނާޅާ ކަމަށްވޭ. އެ މަގާ ދިމާގަ އެޅި މަކުނުދޫ ދޯންޏެއް ދެފަޅިވެގެން ދިޔަ ކަމަށްވެސް ކުޑަބެ ބުނި. ބާކީ ގަނޑުވަރު މަގުގަ ދޯންޏެއް ވެސް ނާޅާ މެދާ ދިމާގަ. ދެން އެކަންކަމަށް ވެސް އެ ދިމާވާ ގޮތަކީ އެއްފަހަރެއްގަ މަކުނުދޫ ބަޔަކު އައި. މަކުނުދޫ ބައި މީހުން އައިސް އެތާ އެއްމަގުގަ ދޯނި އަޅާފަ އެމީހުން މިތާ ގަނޑުވަރަށް އައި. އައިސް ގާތްގަނޑަކަށް މާ ގިނަ އިރުތަކެއް ނުވެސް އެއްގަމަށް ދޯނި ހަމަ ދެފަޅި އަރާ ދެފަޅި މާ ގަދަ ދުވަހެއް ވެސް ނޫން. ހަމަ ދެފަޅި ވީ. ދެފަޅި އެއްގަމަށް އެރުވި. މި ކަންތައްތަކުގެ އިތުރުން އެރަށުގެ މީހުން އެ އެއްޗެއްގެ ވާހަކަ އެންމެ ބާރަށް ދައްކާ އެއްޗަކީ ލޭލާގާ. ރަށުގެ ފުއްޓަރު ފަރާތުގަ އޮންނަ މި ގަލަކީ ގިނަ ގޮތްގޮތުން ހާއްސަ ގަލެއް ކަމަށް އެ މީހުން އެއްބަސްވޭ. ކުރީ ޒަމާނުގަ އެ ބުނާ ޒަމާނެއްގަ އިނގޭ، ކުރީ ޒަމާނުގަ ކަނޑުން އެރި ފުރޭތަޔަކު، ކަނޑުން އެރި ފުރޭތައެއް ދިމާވީ މިރަށު ބަންޑާރައިންނާ. ދިމާވެގެން އެމީހުންނާ ދިމާވެގެން ހިފެހެއްޓި. މަޑުކުރާށޭ ބުނީ މަޑުކުރި. އިނގޭ އެ ހިސާބުގައި. މަޑުކުރާށޭ ބުނީ މަޑުކުރި. މަޑުކުރުވާފަ ދެން އެއްކަލަ ފުޅި އޮތީ ހޯދާފަ. ފުޅި ދިއްކޮށްފަ ބުނަނީ ކިހާވަރަކަށް ބޮޑުވެވޭނެހޭ. ދެން އޭނަ އިހަށް ބޮޑުވި. ބޮޑުވާވަރަކަށް ބޮޑުވެފަ ދެން އެއްސެވީ ކިހާވަރަކަށް ކުޑަވެވޭނެހޭ. ކުޑަވާން ފުޅި ދިއްކުރި، ފުޅި ދިއްކުރީ ފުޅިއާ ދިމާވެގެން ފުޅިއަށް ތަތުން ފުޅިއެއް. ތަތުން ފުޅި ކިޔާ ފުޅި ދަންނަމޭ މިހާރު. އޭގެ ފުޅިއެއް ދިމާކުރީ އެ ފުޅިއަށް ވަންނަން ފެށި. ފަށާގެން ގޮސް ވަންނަމުން ވަންނަމުން އައިސް ކުޑަވެވޭވަރަކަށް ކުޑަވާށޭ، ކުޑަވާށޭ، ކުޑަވާށޭ. ދެން އެންމެ ފަހުން އައިސް ހަމަ އެންމެ އަޑިއަށް ގޮސް ނިމުނީމަ އުނގުރި ޖަހާފަ، އޭގެ އެ އަޅާ އެއްޗެއް އަޅާ ބަންދުކޮށްފަ، އެތާ ވަޅުލާފަ، ލޭލާގާ ބޭއްވި ގޮތަށް އެއޮތީ ފެންނަނީ އަދި އަދަށް ވެސް. އެ ގަލުގާ ބިލެއްހުނި ކޭތުމުން އޭގެން ލޭ އަންނަ ކަމަށް އެމީހުން ބުނޭ. މި ގަލަށް ލޭލާގާ މި ނަން ކީފާ ވަނީ ވެސް މި ސަބަބާ ހެދި ކަމަށް ގަބޫލު ކުރެވޭ. ލޭލާގަލޭ ކިޔަނީ އެދުވަހުންސުރެން ފެށިގެން ތަންކޮޅެއް ކުރީގަ، އެއީ ލޭލާގަލޭ ކިޔާން ޖެހުނު ސަބަބު ކޮންމެސް ބަޔަކު ދިޔައީ އެތަނަށް. ގޮސް ބިލެއްހުނިކޮޅެއްތޯ އެއްޗެއް އަތުގަ ހުރިކަމަށް ވޭ. ދޮހަން ދިޔަ، ދޮހައިގެން އުޅުނު ބައެއްތޯ އެއްޗެއް އަތްފުހެލީތޯ އެއްޗެއް. ދެން އަހަންނަކަށް މާ ރަނގަޅަކަށް ނޭނގެ އިނގޭ. އެ ބިލެއްހުނި ޖެހުނު ތަނުން ލެޔޯ އެރީ. އެއީ ލޭލާގެއަކީ. އެއަށްވުރެ ފަހުން ވެސް އެކަން ބަލަން ދިޔަ މީހުންނަށް ވެސް ހަމަ ބިލެއްހުނި ކާރުވާލީމަ ޖެހޭ ތަނުން ލޭ ފެވެނީ. އެ މީހުން އެ ގަލާމެދު ތަފާތުކޮށް ދެކޭ އެންމެ ބޮޑު ސަބަބަކީ، ރަށުގެ އެހެން ގާތައް އެކި ތަންތަނަށް އޮޔާއެކު ދައުރު ކުރަމުން ދާއިރު، އެ ގާ އޮންނަ ތަނަށް ބަދަލެއް ނައުން. އެއީ އެހާ ލުއިލުއި ހިރިއެއްގަ ހަދާފަ އޮތް އެއްޗެއް. އެހެރި ބޮޑެތި ރާޅު ޖަހާފަ އެތާ ގާގާ ޖަހާފަ އެ ގާ ހަތަރު ފަޅިއަށް ފަޅިވީރުސް އެ ގާ އޮތީ އެތާ. އެހެން ގާގާ އެއްގަމަށް އަރައިގެން ދާނެ. އެ ގާ ހަމަ ބޭއްވިތާ އޮތީ. ކުދި ކުދި ވީރުސް. ކުދި ކުދި ވީ ފަހުން ވެސް އައްސައިގެން ވެސް ގެންގުޅެފި. ދެން މިހާރު އަޅުގަނޑަކަށް ނޭނގެ ހާލެއް ބުނާކަށެއް. އެ ގާ އެތާ އޮންނަ ކިތަންމެ ބާރަކަށް ވިއްސާރަ ކުރިޔަސް ގަދަވިޔަސް އެ ގާ އެތާ އޮންނާނެ. އުތީމްގެ ތަފާތު ވާހަކަތަކަށް ފަހު ދެން މިސްރާބު މިޖެހީ ބާރަށަށް. ވިޔަޒޯރު އެރަށެއްގާ ހުރެ އުތުރުގެ ވެރިރަށެއްގެ ގޮތުގަ އޮތް ބާރަށަކީ ރާއްޖެ މިނިވަން ކުރުމުގެ އެންމެ މުހިއްމު މަސައްކަތް ހިނގަމުންދިޔަ މަރުކަޒު. ކަޅުއޮށް ފުންމި ބަނުމުގެ އިތުރުން އޭރު މުހައްމަދު ތަކުރުފާނު ހުންނެވި ރަށަކީ ވެސް ބާރަށް. އެހެންކަމުން މީގެ ބައެއް އަސަރުތައް މިހާރުވެސް އެރަށުން ފެންނަން އެބަހުރި. ބާރަށުގާ ހުރި ތަންތަނުގެ ތެރެއިން ދެލި އުނބަށް ފެންޖަހަން ބޭނުންކުރި ދެ ވަޅަކީ ވަރަށް ތަފާތު ގޮތަކަށް އެމީހުން ދެކޭ ދެ ވަޅު. ކަޅުއޮށް ފުންމީގެ ދެކޮޅުގާ ހުރި ކަމަށް ބުނެވޭ މި ދެ ވަޅު ވަށައިގެން ރީތިކޮށް ގާފޮޅު ރާނާ ހަދާފަ ވީނަމަވެސް، މިއަދު އެތަންތަން ބަލަހައްޓާނެ މީހަކު ނެތް. އެހެން ނަމަވެސް، އެ ވަޅުތަކުން ތަޖުރިބާ ކޮށްފަވާ އެތައް ބަޔަކު ބާރަށުގާ އެބަތިބި. އޭގެ ތެރެއިން އެކަކީ 74 އަހަރުގެ މަހުމޫދު އަލީ. އެއީ ދެކޮޅު ދެލި އުނބަށް ފެންޖެހި ދެވަޅު. ކަޅުއޮށް ފުންމި ބަންއިރު އެ ދެވަޅަކަށް. އަހަރެމެން ހަނދާނުގަ މިވަޅުގަ އޭރުގަ ލޮށްރޯގާ އުޅުންއިރު، ލޯކުނި އުޅުންއިރު، މީން ފެންކޮޅެއް އުނގުޅާލާއިރަށް ކަލޭ އަނގަ ޖެހޭ. އަހަރެމެން ހަނދާނުގަ ދުޅަވާ ތަންތާގަ މިވަޅުގެ ފެހި، މި ދެވަޅުގެ ފެހިގެން ގޮސް އަޅާލަނިކޮށް އެރޭ ކަލޭ ތިޔަ ފާރުގަނޑު ނަމަވެސް، މުލި ހިއްސެއް ނަމަވެސް، ގަނޑެއް ނަމަވެސް ފަޅާލާ ވާހަކަ. އަހަންނަށް ޖެހުން ހާލު. އަހަރެން ދަތެއްކަ ރީތި. މިވަޅުން ފެންކޮޅު ލިބުނަމޭ މާތްކަލާނގެ އިރާދަކުރެއްވިއްޔާ ކޯދަވެލި ކަން އެ ނިމުނީ. އެ އަހަންނަށް ޖެހުން ގޮތް. މަޙްމޫދު ޢަލީގެ ތަޖުރިބާޔާ އެއްބަސްވާ މީހަކީ އުމުރުން 70 އަހަރާ ގާތްވެފާވާ މަރިޔަމް ޙަސަން. އޭނާ ބުނީ އެންމެ ކުރިއްސުރެވެސް އެވަޅުން ފެންބުއިމުން ބަނޑުބޮޑުވާކަމަށާ ގައިގާ ޖޯރު ޖެހޭ ކަމަށް. އަޅުގަނޑު ހަމަ މި ވަޅުން ފެންތައް ބޮއެގެން ކައިގެން ވަރަށް ބަނޑުހައި ހުންނަ ސަރު އަހަރެން ފިލި. މިތަނުން ފެން ގެންގޮސްގެން ފެން ބޯން ހެދީ. އަހަރެން ގައިގަ ޖޯރު ޖެހުން ވަރު ޖެހޭ. އަހަރެން އެ ވަޅުން ފެން ގެންގޮސްގެން ފެން ވަރާ ފެން ބޮއެ ހެދީމަ އަހަރެންނަށް ވަރަށް، އަހަރެން ހަށިގަނޑު ނުބުނާނެ ނުކައި އިންނަ މީހަކު ހަށިގަނޑެކޭ. އަހަރެންނަށް ކާން ނުލިބިގެން މި ގަސްގަހުން ކެއްކި ގެންދަން ނިކަވަސް އަހަރެން ކައްކާ ރޯފިލުވައިގެން އަހަރެން ކައިފަ މިހިރީ. ހަމަ އޭރުވެސް ނުބުނާނެ ނުކައި އިންނަ މީހެކޭ ނުބުނާނެ. މި ގަހުން ފެން، މިތަނުން ފެން ބޮނިކޮށް. ވަޅުން ފެން ބޮއެ ފެން ވަރާ ހަދާލީމަ ގައިގަ ޖެހޭ ހަތް ސިނގާ ބާރު ނޫނަކަސް އެހާ ގަދަ ބާރު ޖެހޭ އަހަރެންގެ. އޭރު އަހަރެން މިހާ ދުވަހެއް ނުވާނެ. އެ ސަރަހައްދަށް ފެން އުކި ކަމަށް ބުނާ އަންހެނަކަށް އާދަޔާ ހިލާފް ކަމެއް ދިމާވި ހާދިސާއަކީ އޭނާ ތަޖުރިބާ ކޮށްފާވާ ކަމެއް ކަމަށްވެސް މަޙްމޫދު ބުނި. އަހަރެމެން ދެކުން ކަމެއް. މިރަށުގަ އުޅޭނެ، މިރަށުގަ އުޅޭނެ މިހިރި ސޮރު މަންމަ. އޭރު އެ ސޮރު ބައްޕަ މަރުވެއްޖެ. އޭރު މިއޮއް ހަނގުންދޫނި ކަލޭފާނުކޭ. އެ ކަމަނަމެން އާދެ މިތަނަށް ފެންބަލަން. ފެންބަލަން އަންނަ ކަލޭ އެކަމަނާޔާ އަޅައިގެން އުޅެނީ. އުޅެން ހެދިން ކަލޭ ތިން ހަތަރު ރޭގަ ބުނި ސަންފާވޭ، ސަންފާއޭ ކިޔަނީ. ސަންފާވޭ ތިޔަ މަގަށް ފެން ނޫކާރެ. ބުނީމެ އެ މަގޭ ހުރެލާ ބުނީ މި މަގަށް ފެން އުކިއްޖާ ކީއްހޭ ވާނެ. ތިޔަ ބަހައްޓާ މި ވަޅަށް ދާނެ ގުނބާލާ ބަހައްޓާފަ. ބަނޑިޔާ ދޮވެލާ ބަހައްޓާ މިހެން ބަނޑޭލުގެ ތުންފަތުގަ ހިފި ދެ އެ ފަސް އިނގިލި އެކަމަނާ އަވަހާރަވާން ދެވިސް އެގޮތަށް އެ އޮތީ މިހެން ހެދެ، މިހެން އޮތީ. އެ ބަނޑޭލުގެ މުއްކެވި ގޮތަށް މަގަށް އުކި އެ ކަމެއް ވެދާނެ. ދާލި ނެއްޓި މީހެއްގެ ހާލު ބޮޑުވެގެން ދިޔައިރު، ކާށިތެޔޮ ހުސްވުމުން ފެން އަޅައިގެން ބައްތި ދިއްލި ކަމަށްވެސް އޭނާ ބުނި. ދެން މިތާ ބައްތި ދިއްލަނީ ހަތް ފުށް. އެއީ ލޯ ވޮށެއް. އެ ވޮށުގަ ކާށިތެޔޮ އަޅައިގެން ބައްތި ދިއްލަނީ. އެ ކާށިތެޔޮ ނެތިގެން އަހަރެމެން އެހިން ފެނުގައިސް ބައްތި ދިއްލިއޭ ބުނާ އަޑު. މަޙްމޫދު ބުނީ ކުރީގަ އެތަނުގަ ދެ ކޯއްޓޭ ހުރިކަމަށާ ބޮޑު ކޯއްޓޭ ހުރީ ދެބުރިއަށް ކަމަށް. ކޯއްޓޭ ރޫޅާލުމަށްފަހު އެތަނުން ދަނޑި ގެންދިޔައީ ކުރީގެ އަތޮޅުވެރިއެއް ކަމަށް. އޭނާ ދަތުރުކުރި ދޯނި ވީތަން އެއްވެސް މީހަކަށް އަދި އަދަށްވެސް ނޭނގޭ ކަމަށް. ދެން އަލިމަނިކު މުޙައްމަދު ވެރިކަމުގަ ޙާޖީ ކަލޭފާނު މިތަން އުވާލި. އޭނާ ވެރިކަމުގަ. އޭނާ އަތޮޅުވެރިކަމު. އެހެން އުވާލާފަ ދެން އޭނާ މިތަނަށް އައިއްސަ މި ދަނޑި ގެންދިޔަ. މިރަށު ކަތީބު ކައިރީ ބުނީމަ ބުނީ ނުކެރޭނޭ ތިމަންނައަކަށް ގެންދާށެކޭ ވެސް ބުނާކަށް، ނުގެންދާށެކޭ ވެސް ބުނާކަށް. ތިމަންނަ ނޫނޭ ރޫޅާލީ. ދެން ޙާޖީ ކަލޭފާނު އެ ދަނޑީގަ ކުރީބުރި ހިފައިގެން ދިޔަ. އޭނާ ބައްތެލީގަ ދަށްސޫރައަކަށް ޖަހައިގެން އެ ބައްތެލި އެ ދަތުރު އެކޮޅަށް ދަނިކޮށް ފޮއްދޫ ފަރަށް އެރި. އަދި އެ ދަންނާދެވިސް ވަކަރުގަނޑެއް ވީތަނެއް އަހަރެމެންނަށް ނޭނގެ. އެ ވަޅުގަ އޮތް ދެ ޖޯޑަކާ ދައެއްގެ ވާހަކަވެސް ތަފާތު ގޮތްގޮތަށް ދައްކަމުން ގެންދޭ. ދެން މިވަޅުގަ އަހަރެމެން އަހާ ވާހަކަ އަހަރެމެން މާކަ ސާފެއް ނުވޭ. މި ވަޅުގަ އޮތް ދެ ޖޯޑު، މި ވަޅުގަ އޮތް ދާއެއް، މިކޮޅު ވަޅު. އެ ދާ ދެން މިހާރު އޮތްކަމެއް ނެތްކަމެއް ނޭނގެ. އެއީ ދެލިފުނޑި ދެ ދާޔޯ، އެ ދާޔޯ. ފޯޔެއްވެސް އޮތް. އަނެއްކާ ކެލާ ޖެހި ޖޯޑެއްވެސް އޮތް. އެ ޖޯޑު އެއްރޭގަ މީހަކު ދިޔަ ހިއްކަން ނަގާފަ އޮއްވާ ގޭގަ ރިހާކުރު އަޅާ ފުއްޓަ އެ ގެއްލިގެން ހޯދަމުން ދިޔައިރު އަނެއް ދުވަހު ދިޔަ ހިއްކަން އޮއްވާ އެ ވަޅުގަ އޮތް ބުނާ އަޑު އެހެން އޮތް. މި ނޫނަސް އުތީމު ބަންޑާރައިންނާ ގުޅުންހުރި ތަކެއްޗާ ގުޅޭގޮތުން ތަފާތު ވާހަކަތައް ދެކެވެމުންދޭ. އެއިން ކޮންމެ ވާހަކަޔަކީ ތެދެކޭ ބުނެވޭވަރުގެ ހެކިތަކެއް ނެތް. ނަމަވެސް ބާރަށާ އުތީމުގެ އުމުރުން ދުވަސްވީ މީހުން ގަބޫލުކުރާ ގޮތުގަ އެ ތަންތަނާ ތަކެއްޗަކީ އާދަޔާ ހިލާފު ކަންތައްތަކެއް ފެނިފާވާ އަދި ބާރުތަކެއް ލިބިފާވާ އެއްޗެހިތަކެއް. އެ މީހުންގެ އެންމެ ބޮޑު ހިތާމަޔަކީ މިއަދުގެ ޒުވާނުން މިކަންތައްތައް ގަބޫލުނުކޮށް އެ ތަކެއްޗަށް އެމީހުން ދިން ލޯތްބާ އަޅާލުން ނުދިނުން. އެމީހުން ބުނަނީ މިހާރުގެ ކުދިންނަށް އެހެން ހަދަން ކެރެނީ އެ ތަންތަނުން ކަމެއް ނުވާތީ ކަމަށާ، ކުރިން އެކަން ކުރަން ނުކެރެނީ ކަންތައްތައް ދިމާވާތީ ކަމަށް.